మిత్రులారా నమస్కారం. నేను మీ డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ వీడియోలో చాలా ఇంపార్టెంట్ విషయం మనం మాట్లాడుకోబోతున్నాం. కొన్ని సమస్యలుంటాయి. అవి వాళ్ళని ఇబ్బంది పెడుతూ ఉంటాయి. పక్కన వాళ్ళని అంతగా డిస్టర్బ్ చేయవు. కానీ కొన్ని సమస్యలుంటాయి. వాళ్ళని తక్కువ ఇబ్బంది పెడుతూ పక్కన వాళ్ళని ఎక్కువ డిస్టర్బ్ చేస్తూ ఉంటాయి. ఇలాంటి వాటిలో అతి ముఖ్యమైనది గురక. గురకకి సంబంధించినటువంటి పూర్తి వివరాలు, అలాగే దీనికి సంబంధించిన రెమెడీస్, ఇంకా ఆయుర్వేద ఔషధాలు, ఈ మొత్తం సమాచారాన్ని, ఈ ముఖ్యాంశాన్ని మనం తెలుసుకుందాం. ప్రపంచవ్యాప్తంగా ప్రతి 10 మందిలో 3 గురక సమస్యతో బాధపడుతున్నారని గణాంకాలు చెప్తున్నాయి. అయితే గురక అనేది కేవలం పక్కన పడుకున్న వాళ్ళని నిద్రించడగొట్టే శబ్దం మాత్రమే కాదు, అది మీ శరీరానికి సరిపడా ఆక్సిజన్ అందటం లేదు అని చెప్పే ఒక హెచ్చరిక సంకేతం. మన దేశంలో చాలామంది దీన్ని ఒక సాధారణ విషయం కింద అనుకొని అశ్రద్ధ చేస్తూ ఉంటారు. కానీ ఇది దీర్ఘకాలంలో గుండె సంబంధిత సమస్యలకు దారితీసే రిస్క్ ఉంది. సాధారణంగా గొంతు లోపల ఉండేటువంటి కణజాలం అంటే ఆ టిష్యూ వదిలై గాలి పీల్చుకునేటువంటి మార్గం ఇరుకైనప్పుడు గురక అనేది వస్తుంది. ఊపిరి పీల్చుకునేటువంటి టైంలో గాలి ఈ ఇరుకైన మార్గం గుండా వెళ్తూ అక్కడ కణజాలంతో ఘర్షణ పడటం వల్ల ఈ శబ్దం అంటే ఈ వాయిస్ అనేది పుడుతుంది. దీన్ని వైద్య పరిభాషలో అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అనేటువంటి పేరుతో పిలుస్తారు. ఒబేసిటీ అంటే ఊబకాయం, జీవనశైలిలో మార్పులు, ఇంకా రాత్రిపూట తీసుకునేటువంటి భారీ హెవీ ఫుడ్, ఇవన్నీ కూడా దీనికి కంట్రిబ్యూటింగ్ ఫ్యాక్టర్స్ కింద, కారణాల కింద ఉంటూ ఉన్నాయి. ఆయుర్వేద శాస్త్ర ప్రకారంగా గురక అనేది శరీరంలో కఫదోషం పెరగటం వల్ల వస్తుంది. గొంతు అలాగే నాసిక మార్గంలో కఫం పేరుకుపోయి ప్రాణవాయువు ప్రవాహానికి అడ్డంకి కలిగిస్తుంది. దీన్నే ప్రాణవాహ స్రోతస్సు అంటే రెస్పిరేటరీ ట్రాక్ట్లో జరిగేటటువంటి ఒక అవరోధం కింద ఆయుర్వేదం చెప్తుంది. ఈ సమస్యను దూరం చేసుకోవడానికి మన వంటింట్లో ఉండే యాలకులు, ఆలివ్ ఆయిల్, ఇంకా ఇలాంటి బోల్డ్ అన్ని సహజ సిద్ధమైనటువంటి పదార్థాలు అద్భుతమైన ఔషధాల కింద పనిచేస్తాయి. ఈ పూర్తి వివరాన్ని మనం తెలుసుకుందాం. శ్వాసనాళాల్లో అడ్డంకులు అసలు సమస్య ఎక్కడ అనేది ఈ సందర్భంగా మీరు తెలుసుకోవాలి. మనం నిద్రపోతున్నప్పుడు గొంతులోపల ఉండేటువంటి కండరాలు విశ్రాంతి స్థితిలోకి వెళ్తాయి. ఈ సమయంలో గాలి వెళ్ళేటువంటి మార్గం కొద్దిగా ఇరుగ్గా మారుతుంది. కొంతమందిలో ఈ మార్గం మరీ ఎక్కువగా మూసుకుపోవడం వల్ల గాలి వేగంగా లోపలికి వెళ్లాల్సి వస్తుంది, బలంగా. దీనివల్ల గొంతు లోపల ఉండేటువంటి మృదువైన కణజాలం ప్రకంపిస్తుంది. ఈ ప్రకంపనలే మనకు గురక శబ్దం కింద వినిపిస్తాయి. ముక్కు దిబ్బడ, గొంతులో వాపు, లేకపోతే నాలుక వెనక భాగం వాలిపోవటం, ఇలాంటి కారణాల వల్ల కూడా ఈ ఇబ్బంది వస్తూ ఉంటుంది. మన భారతీయపు వాతావరణంలో తేమ శాతం పెరిగినప్పుడు లేదా కాలుష్యం వల్ల ఎలర్జీలు వచ్చినప్పుడు ఈ సమస్య మరింత తీవ్రతరం అవుతూ ఉంటుంది. యాలకులు తాలూకు మహిమ ఈ సందర్భంగా మనం తెలుసుకోవాలి. శ్వాసని సులభతరం చేసే ఒక మంత్రం అని చెప్పుకోవచ్చు దీన్ని. యాలకులు మన దేశీయ వంటకాల్లో ఒక ముఖ్యమైన భాగం. అయితే ఇందులో శ్వాస మార్గాలను తెరిచే గొప్ప గుణం కూడా ఉంది. ఇదే మెడిసిన్ టు ఏ లెవెల్ ఆఫ్ కామన్ మ్యాన్ అంటే. గురక సమస్య ఉన్నవాళ్ళలో ఎగువ శ్వాసనాళాలు అంటే అప్పర్ ఎయిర్వేస్ తరచుగా మూసుకుపోతూ ఉంటాయి. యాలకులు ఒక సహజమైన డీకంజెస్టెంట్గా పనిచేసి ముక్కు గొంతులోపల ఉండే అడ్డంకుల్ని తొలగిస్తుంది. అందుకే దీంతో ఆయుర్వేదంలో ఏలాది బట్టి ఇలాంటి ఔషధాలు కూడా తయారవుతాయి. ఇవి ఆ ఊపిరితిత్తుల లోపలికి గాలి ప్రవాహాన్ని యాలకులు అనేవి సులభతరం చేస్తాయి. ప్రతిరోజు రాత్రి పడుకోవటానికి అరగంట ముందు ఒక గ్లాసు గోరువెచ్చని నీళ్ళకి 1/2 టీ స్పూన్ యాలకుల గింజల పొడిని కలుపుకొని తాగాలి. ఇలా క్రమం తప్పకుండా చేస్తూ ఉంటే శ్వాస తీసుకోవడంలో ఉండే ఇబ్బందులు క్రమంగా తగ్గుతాయి. ఇది శ్వాసనాళాల్లో ఉండేటువంటి ఇన్ఫ్లమేషన్ లేదా ఈ వాపును తగ్గించి గాలి ధారాళంగా వెళ్ళేలాగా చేస్తుంది. ఆలివ్ ఆయిల్ ఇంకా తేనె, ఈ మిశ్రమం గురించి కూడా మీకు ఈ సందర్భంగా చెప్పాలి. గొంతు కణజాలానికి గొప్ప ఊరటనిస్తుంది ఇది. ఆలివ్ ఆయిల్లో శక్తివంతమైన యాంటీ ఇన్ఫ్లమేటరీ నేచరు అంటే శోధనిరోధక లక్షణాలు ఉంటాయి. ఇది గొంతు లోపల ఉండేటువంటి కణజాలం పైన ఒక రక్షణ పొరలాగా పనిచేస్తుంది. చాలామందిలో గొంతు పొడిబారటం వల్ల కూడా ఈ ప్రకంపనలు ఎక్కువగా వస్తూ ఉంటాయి. ఆలివ్ ఆయిల్ ఏం చేస్తుంది, గొంతుని మృదువుగా ఉంచి అడ్డంకుని నివారిస్తుంది. అలాగే తేనెలో ఉండే సహజసిద్ధమైన యాంటీసెప్టిక్ గుణాలు గొంతు లోపల ఉండే ఇన్ఫెక్షన్స్ని తగ్గిస్తాయి. 1 టీ స్పూన్ ఆలివ్ ఆయిల్ తీసుకోండి. దీనికి సమాన మొత్తంలో స్వచ్ఛమైన తేనెను కలపండి. ఈ మిశ్రమాన్ని రాత్రి పడుకునే ముందు ఒక టానిక్ తాగినట్టుగా తాగండి. ఇది గొంతు లోపల ఉండే కండరాలని సడలించి ప్రకంపనల తీవ్రతను తగ్గిస్తుంది. దీనివల్ల శ్వాస ప్రక్రియ ఎలాంటి ఇబ్బంది లేకుండా, శబ్దం లేకుండా ప్రశాంతంగా సాగుతుంది. ఇదే సందర్భంగా రాత్రిపూట ఆహార నియమాల గురించి చెప్పుకోవాలి. మెయిన్గా అటుకుల ప్రాధాన్యత గురించి చెప్పుకోవాలి. మనం రాత్రిపూట తీసుకునేటువంటి ఆహారం మన నిద్రపైన నేరుగా ప్రభావాన్ని చూపిస్తుంది. హెవీగా, భారీగా ఉండేటువంటి మాంసాహారం లేదా నూనెలో వేయించినటువంటి పదార్థాలు తిన్నప్పుడు జీర్ణక్రియ మందగిస్తుంది. దీనివల్ల పొట్ట ఉబ్బరింపుగా మారి డయాఫ్రమ్ పైన ఆ ఒత్తిడి పెరుగుతుంది.
ఇది శ్వాస తీసుకోవటాన్ని కష్టతరం చేస్తుంది. ఆయుర్వేద ప్రకారంగా రాత్రిపూట తేలికపాటి ఆహారం తీసుకోవటం చాలా ముఖ్యం. రాత్రి పడుకునే ముందు అన్నం లేదా చపాతీలకు బదులుగా ఈ తక్కువ పరిమాణంలో అటుకులు, అంటే ఈ పోహాతోటి ఏదన్నా ఉప్మాలాగా చేసుకొని తీసుకోవడం మంచిది. అటుకులు తేలిగ్గా జీర్ణం అవటమే కాదు, శరీరంలో కఫం పెరగకుండా చూస్తాయి. జీర్ణ వ్యవస్థ మీద భారం తగ్గటం వల్ల ఊపిరితిత్తులు స్వేచ్ఛగా గాలిని పీల్చుకోగలుగుతాయి. దీనివల్ల గురక వచ్చే అవకాశం గణనీయంగా తగ్గుతుంది. ఇక లైఫ్ స్టైల్ మోడిఫికేషన్స్, జీవనశైలిలో మార్పులు పెద్ద ఫలితాలను ఇస్తాయి. గురకని అదుపు చేయడంలో మనం పడుకునేటువంటి విధానం కూడా కీలకమైన పాత్ర పోషిస్తుంది. వెల్లికిలా పడుకున్నప్పుడు గురుత్వాకర్షణ శక్తి వల్ల నాలుక, గొంతు, కండాలు వెనక్కి వాలిపోయి వాయు మార్గాన్ని మూసేస్తాయి. అందుకే పక్కకి తిరిగి పడుకోవటం, అంటే సైడ్ స్లీపింగ్ అనేది అలవాటు చేసుకోవాలి. ఇలా చేయటం వల్ల గాలి వెళ్ళే మార్గం వెడల్పుగా ఉంటుంది. అలాగే బరువు తగ్గటం వల్ల కూడా మెడ చుట్టూ పెరిగిపోయినటువంటి కొవ్వు తగ్గుతుంది. ఇది శ్వాసనాళాలపైన ఒత్తిడిని తగ్గించి గురకని నివారిస్తుంది. ధూమపానం, మద్యపానం ఇలాంటి అలవాట్లకి దూరంగా ఉండటం కూడా చాలా అవసరం. ఎందుకంటే ఇవి గొంతు కండరాల్ని మరీ ఎక్కువగా సడలించి సమస్యను తీవ్రతరం చేస్తాయి. తల భాగాన్ని కొద్దిగా ఎత్తులో ఉంచి, అంటే హెడ్ అండ్ ఎలివేషన్ అంటారు, ఇలా పడుకుంటే శ్వాస మార్గాలు సాఫీగా ఉంటాయి. ఇదే సందర్భంగా ఇంట్లో తయారు చేసుకోదగ్గ మూలికా మిశ్రమాలు తెలుసుకుందాం. ఇవి చాలా సురక్షితమైనవి. ముందుగా చెప్పుకోవాల్సింది అతి మధురం, అంటే ఎస్టి మధు, అల్లం తాలూకు మిశ్రమం. అతి మధురం అంటే ఎస్టి మధు అనేది శ్వాసనాళాల్లో ఉండే వాపును తగ్గించి కఫాన్ని కరిగించే గుణం కలిగి ఉంటుంది. దీన్ని ఎండబెట్టిన అల్లం, అంటే ఆ శొంఠి పొడితోటి కలిపి తీసుకోవటం వల్ల గొంతు కండరాలు రిలాక్స్ అవుతాయి. సుమారుగా 3 గ్రాముల అతి మధురం పొడి, అయితే బీపీ ఎక్కువ ఉంటే దీన్ని చాలా తక్కువ మొత్తాల్లో వాడాలి. అలాగే 1 గ్రాము శొంఠి పొడిని కలిపి అరకప్పు గోరువెచ్చని నీళ్ళకి కలిపి రోజుకి 2 సార్లు తీసుకోవాలి. లేదు అంటే నీళ్ళలో వేసి మరిగించి కూడా తీసుకోవచ్చు, టీలాగా. ఈ మిశ్రమం శ్వాసనాళాలని, మార్గాలను శుభ్రం చేస్తుంది, గాలి సులభంగా లోపలికి వెళ్ళేలాగా చేస్తుంది. దీంతో నిద్రలో గురక శబ్దం తగ్గుతుంది. త్రిఫల చూర్ణం గురించి కూడా మనం చెప్పుకోవాలి. ఇది కరక్కాయ, తానికాయ, ఉసిరికాయ మిశ్రమం మీకు తెలుసు. దీంతో తయారైనటువంటి శక్తివంతమైన ఈ మిశ్రమాన్ని వాడుతూ ఉంటే శరీరంలో ఉండే విషతుల్యాలని తొలగిస్తుంది, ఊపిరితిత్తుల సామర్థ్యాన్ని పెంచుతుంది. మెయిన్గా తానికాయ రాత్రి పడుకునే ముందు 1 టీ స్పూన్ త్రిఫల పొడిని గోరువెచ్చని నీళ్ళకి కలిపి తీసుకోవాలి. ఇది జీర్ణక్రియని మెరుగుపరిచి శరీరంలో కఫం పెరగకపోకుండా నివారిస్తుంది. గొంతు భాగంలో ఉండేటువంటి అదనపు కణజాలాన్ని క్రమబద్ధీకరిస్తుంది. దీంతో అవరోధాలు తొలగుతాయి. తులసి, తేనె మిశ్రమం కూడా ఇంతే ఎఫెక్టివ్గా పనిచేస్తుంది. తులసి మీకు తెలుసు, ఇది చాలా సహసిద్ధమైనటువంటి యాంటీబయాటిక్గా పనిచేస్తుంది. 10 తులసి ఆకులని దంచి రసం తీసి దానికి 1 చెంచాడు తేనె కలిపి తీసుకోవాలి. దీంతో శ్వాసనాళాల్లో ఉన్న ఇన్ఫెక్షన్ తగ్గుతాయి. తేనె అనేది గొంతు భాగంలో మృదుత్వాన్ని ఇస్తే మెయిన్గా కణజాలం మధ్య ఘర్షణ తగ్గిస్తుంది. ఈ మిశ్రమాన్ని క్రమం తప్పకుండా తీసుకోవటం వల్ల ఊపిరితిత్తుల ఆరోగ్యం మెరుగుపడుతుంది. రాత్రిపూట శ్వాస తీసుకోవడం సులభం అవుతుంది. అయినప్పటికీ ఈ సమస్య ఇలాగే తీవ్రంగా ఇబ్బంది పెడుతూ ఉంటే మీకు శాస్త్రీయ ఆయుర్వేద ఔషధాలను ప్రిస్క్రైబ్ చేయాల్సి ఉంటుంది. ఇలాంటి వాటిలో ముఖ్యంగా మనం చెప్పుకోవాల్సింది అణుతైలం గురించి. ఈ నాసికా మార్గం ద్వారా వేసే నస్యం అనే ప్రక్రియలో అణుతైలం అనేది వాడతాం. ఇది చాలా ఎఫెక్టివ్గా పనిచేసే ఒక ఔషధం. ప్రతిరోజు ఉదయం లేదా సాయంత్రం 2 చుక్కల చొప్పున 2 నాసికా రంధ్రాల్లో వేసుకోమని సజెస్ట్ చేస్తూ ఉంటాం. ఈ తైలం నాసికా మార్గంలో ఉండేటువంటి అడ్డంకులను తొలగించి సైనసైటిస్ లాంటి సమస్యలను కూడా నివారిస్తుంది. ఇది ముక్కు లోపల ఉండేటువంటి శ్లేష్మపు పొరను తేమగా ఉంచి ఎట్రోఫిక్ రైనైటిస్ లాంటివి ఇబ్బంది పెట్టకుండా చూస్తుంది. గాలి ప్రసరణని సాఫీగా అందేలాగా చేస్తుంది. నిద్రలో శ్వాస ఆగిపోయే సమస్య అనుకున్నాం కదా, స్లీప్ ఎప్నియా, దాన్ని అరికట్టడంలో ఇది కీలకమైన పాత్ర పోషిస్తుంది. శ్వాసకుటార రసం గురించి కూడా ఈ సందర్భంగా చెప్పుకోవాలి. ఇది పటిష్టమైన ఆయుర్వేద రసౌషధం. దీన్ని ప్రధానంగా శ్వాసకోశ వ్యాధుల్లో ట్రీట్మెంట్ కింద ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇందులో గంధకం, వచనాభ ఇలాగా కొంచెం పవర్ఫుల్ మూలికలు ఉంటాయి. అందుకని దీన్ని వైద్య పర్యవేక్షణలో మాత్రమే తీసుకోవాల్సిన అవసరం ఉంటుంది. రోజుకి 2 సార్లు 125 to 250 మిల్లీగ్రామ్స్ మోతాదుగా తేనెతో తీసుకోమని రికమెండ్ చేస్తూ ఉంటాం. ఈ ఔషధం శరీరంలో ఉండేటువంటి వాత కఫ దోషాలను సమతుల్యం చేస్తూ ఊపిరితిత్తులో ఉండే వాయు నాళాలని ఉత్తేజపరుస్తుంది. గొంతు కండాలని పటిష్టపరుస్తూ గురక తీవ్రతను తగ్గిస్తుంది. సితోపలాది చూర్ణం గురించి కూడా చెప్పుకోవాలి. ఈ సితోపలాది అనేది వెదురుప్పు, అలాగే పిప్పళ్ళు, యాలకలు, దాల్చిన చెక్క మిశ్రమంతో తయారవుతుంది. పటికి బెల్లంతో తయారవుతుంది. దీన్ని రోజుకి 2 గ్రాముల చొప్పున తేనె లేదా నెయ్యితోటి కలిపి తీసుకోమని సజెస్ట్ చేస్తూ ఉంటాం. ఇది శ్వాసనాళాల్లో ఉండేటువంటి అధిక శ్లేష్మాన్ని తగ్గిస్తూ గాలి ప్రసరణని సులభం చేస్తుంది. గొంతు వాపును తగ్గించడం దీని విధి. దీని ద్వారా ఆ శబ్దం, అంటే గురక అనేది లేకుండా ప్రశాంతమైన నిద్రని తీస్తుంది. ఇమ్యూనిటీని పెంచుతూ శ్వాస సంబంధిత ఎలర్జీని తగ్గిస్తుంది.
కనకాసవం గురించి కూడా ఇదే సందర్భంగా చెప్పుకోవాలి. ఇది ఉమ్మెత్త ఆకులు ప్రధానంగా ఉండే ఒక ద్రవరూప ఔషధం. ఇది శ్వాసనాళాల వ్యాకోచకారిగా అంటే బ్రాంకో డైలేటర్గా పనిచేస్తుంది. భోజనం తర్వాత 15 నుంచి 30 మిల్లీలీటర్ల పరిమాణంలో సమానమైన నీటితోటి కలిపి దీన్ని తీసుకోమని సజెస్ట్ చేస్తూ ఉంటాం. ఇది ఉబ్బసం, దీర్ఘకాలపు దగ్గు లాంటి సమస్యలతో పాటు గురకను తగ్గించడంలో కూడా అద్భుతంగా పనిచేస్తుంది. నాసికా రంధ్రాల నుంచి ఊపిరితిత్తుల వరకు గాలి మార్గాన్ని వెడల్పు చేయడం ద్వారా గురక సమస్యని ఇది శాశ్వతంగా నివారిస్తుంది. అలాగే వచాది చూర్ణాన్ని కూడా ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. వచ అంటే వసకొమ్మ అంటారు కదా, అలాగే అతి మధురం లాంటి మూలికలతో తయారైన ఈ చూర్ణం గొంతు ఆరోగ్యాన్ని సంరక్షిస్తుంది. దీన్ని కొద్దిగా తేనెతో కలిపి రోజుకి 2 సార్లు తీసుకోవటం వల్ల గొంతు లోపల ఉండే వాపు, కఫం తగ్గుతాయి. ఇది గొంతు కండాలకి శక్తినిస్తూ అవి నిద్రలో అతిగా వాలిపోకుండా చూస్తుంది ఈ మిశ్రమం అనేది. సాధారణంగా 1 నుంచి 2 గ్రాముల మోతాదుగా తీసుకోమని ప్రిస్క్రైబ్ చేస్తూ ఉంటాం. ఇది శ్వాసనాళాల్లో ఉండే కండాల పనితీరుని క్రమబద్ధీకరించి గురక శబ్దాన్ని తగ్గిస్తుంది. చివరిగా ఒక ముఖ్యమైన మాటను మీకు మనవి చేయాలి. గురక అనేది కేవలం ఒక వ్యక్తిగత ఇబ్బంది మాత్రమే కాదు, ఇది మీ ఆరోగ్యం పట్ల అప్రమత్తంగా ఉండమని చెప్పేటటువంటి ఒక హెచ్చరిక. యాలకులు, ఆలివ్ ఆయిల్ ఇలాగ అనేక సురక్షితమైనటువంటి మూలికలతోటి, నియమాలతోటి ఈ సమస్యను ప్రాథమికంగా మనం అదుపు చేయవచ్చు. ఆయుర్వేద జీవన శైలిని అవలంబిస్తూ బరువుని కంట్రోల్ చేసుకోవటం, నియంత్రణలో ఉంచుకోవటం ద్వారా ప్రశాంతమైన నిద్రని మీరు పొందొచ్చు. ఒకవేళ ఈ చిట్కాలు పాటించినా సమస్య తగ్గకపోతే, లేదా నిద్రలో ఊపిరి ఆగిపోతున్నట్టు అనిపిస్తే మాత్రం వెంటనే మీరు వైద్య సలహా తీసుకోవటం అవసరం. మనం తీసుకునేటువంటి చిన్న చిన్న జాగ్రత్తలే మన భవిష్యత్తు ఆరోగ్యాన్ని నిర్దేశిస్తాయి. ప్రశాంతమైన నిద్ర శరీరానికి అవసరమైన శక్తినిస్తుంది. అలాగే మరుసటి రోజు మనం ఉత్సాహంగా ఉండడానికి తోడ్పడుతుంది. నిశ్శబ్దమైన రాత్రి మీ ఆరోగ్యాన్ని, మీ కుటుంబ సభ్యుల ప్రశాంతతని రెట్టింపు చేస్తుంది. ప్రశాంతమైన నిద్ర ఆరోగ్యవంతమైన జీవితానికి తొలి మెట్టు. కాబట్టి దీన్ని మీరు ఎంత కష్టపడైనా సరే సాధించాలి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోలు అప్లోడ్ అవడంతో ఆ విషయం మీకు తెలియాలనుకుంటే బెల్ బటన్ క్లిక్ చేయండి. అప్పుడు మీకు ఒక నోటిఫికేషన్ వస్తుంది. ఆ నోటిఫికేషన్ క్లిక్ చేస్తే ఆ వీడియోని మిస్ కాకుండా చూడగలుగుతారు. అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అప్పుడు ఇది మరింత ఎక్కువ మందికి రికమెండ్ అవుతుంది. ఈ వీడియో తాలూకు పర్పస్ సర్వ్ అవుతుంది. అంటే అందరికీ ఆరోగ్యం అన్న మన అభిలాష, మన ఆకాంక్ష నెరవేరుతాయి. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. స్టే హెల్దీ, స్టే హ్యాపీ, బీ పాజిటివ్, కీప్ స్మైలింగ్. లవ్ యూ ఆల్. శుభం.